예레미야서 33장 1절에서 3절 보겠습니다. エレミヤ書33章1節から3節までお読みいたします。エレミヤがまだ監視の庭に閉じ込められていたとき、再びエレミヤに次のような主の言葉があった。主を作られた主、それを形作って確立させた主、その名は主である方がこう仰せられる。私を呼べ、そうすれば、私はあなたに答え、あなたの知らない理解を超えた大いなることをあなたに告げよう。アーメン。 오늘은 새생명 새생활 10과 기도는 영적인 과학이다. 今日は新しい命、新しい生活を10回目、祈りは霊的な科学であるです。 예레미야서 33장 1절에서 3절까지 봤습니다. エレミヤ書33章1節から3節までを読みました。 불신자들도 기도하거든요. 実際的に未信者たちもお祈りをしています。 그러니까 남녀호랑교교 다니는 사람들도 그렇게 열심히 기도하면서 응답받은 얘기를 하지 않습니까? そして創価学科に通っておられる方々も熱心に祈って、そして答えられたことを話してたないでしょうか。 근데 기도할 때 실은 이렇게 두 가지가 응답이 됩니다. 実際的に祈った時に2つのことは答えられます。 불신자는 사단의 영 귀신이 역사해서 응답을 하고요. 未信者にはサタンの霊である悪霊が働いて、そして答えを与えていますし、 신자 하나님의 자녀는 하나님의 응답하십니다. また信者である神様の子供には神様が答えてくださいます。 그래서 그러면 귀신이 주는 응답은 어떻게 된 거냐? だとしたら悪霊が与えた答えというのはどのようになるでしょうか。 귀신의 목적은 무조건 줘서 지옥까지 끌고 가는 게 목적입니다. 悪霊の目的というのは無条件与え、そして地獄まで引っ張っていくのが目的だということです。 질병을 낫게도 하고요. 別に病気を癒すこともありますし、 또 뭐 육신적인 거 주기도 하고요. また肉体的な答えを与えたりもしま 하지만 す。 결국 이렇게 지옥까지 끌고 가려고 하는 게 목적이기 때문에 정말 하나님의 자녀, 이렇게 하나님을 만나는 게 제일 중요합니다. しかし実際的には地獄についていくことは目的のために神様にお会いすることが一番重要であるということです。 그래서 귀신은 이렇게 뭡니까? 생명을 못 주지 않습니까? ですので、悪霊というのは命を与えることはできないのではないでしょうか。 그래서 우리가 이렇게 새 생명 새 생활을 갖고 현장에서 이렇게 말씀 운동할 때요. ですので私たちが新しい命、新しい生活を持って現場で御言葉運動をするときには、 10과 메시지 하는데 새 신자가 올 수 있어요. この10回目の、出会いをするんですけれども、その時に新しい信者が来られる場合もあります。 이때 또 구원받을 또 불신자가 올 수도 있거든요. この時にも救われる未信者の方が来られる場合もあります。 그래서 이 메시지 나가기 전에 반드시 또 구원의 길에 대해서 얘기해 줘야 돼요. ですので、このメッセージに入る前に救いの道に対して伝えなければいけません。 언제나 말씀 운동할 때는 이렇게 생명 운동이 일어나야 되거든요. いつだとして御言葉運動をするときには命の運動が行わなければいけないためにです。 이게 영이 안 바뀌었다. 霊が変わっていない。 교회 다니는 사람들도 그렇지 있잖아요. そのような人たちは教会に通っている人たちの中にもいます。 무속인들이나 이렇게 사람들이 물어보면 다 교회 다녔어요. 霊媒師など人たちにお伺いしますと、ほとんどは教会に通っています。 자기에게 와지는 신병이라든가 이렇게 해결 안 되는 문제를 가지고 교회 간다니까요. 自分に解決することができない心霊の問題、そのような問題を持って教会に行っています。 40일 작정 기도도 하고요. また30日間、時間を定めて祈ったりもしていますし、 열심히 기도도 하고요. また熱心に祈っています。 부를 때 하나님이라고 이렇게 부르면서 기도하죠. また祈るときには神様と呼び求めないのではないでしょう 근데 か。 하나님의 영이 아니고 이렇게 하나님 못 만났다면 그 하나님의 응답은 안 하시거든요. しかし神様は霊ではなく神様にお会いすることができなかったら神様は答えられません。 그러니까 다시 이제 무속일 하기도 하고요. ですのでもう一度霊媒師の仕事をしたりもしています。 그래서 우리가 만나는 사람들에게 반드시 가장 중요하게 봐야 될 게 정말 그 사람이 구원받았냐. ですので私たちがお会いする方々は一番私たちは重要に見なければいけないその方々が救われたかということです。 모든 만남을 두고 우리가 이렇게 영이 바뀔 수 있도록 도와줘야 되거든요. ですので私たちは全ての出会いを置いて霊が変わることができるように助けてあげなければいけないということです。 그래서 하나님은 영이십니다. 神様は霊であられます。 하나님 만났다고 사람들이 교회 다니면서 얘기하잖아요. 教会に通っている方々は神様に会ったことがそのように言うではないでしょうか。 그럼 저는 반드시 そ 물어봅니다. の時私は必ず聞いてみます。 하나님 어떻게 만났어요? 一体神様にどのようにお会いしましたかと。 그러면 대부분의 사람들이 대답을 어떻게 하냐면요. そしたら大部分の方々は一体どのような答えを言うかと言います 틀린 と、 대답을 해요. 間違った答えを言っています。 교회 갔더니 글쎄 찬송을 부르는데 눈물이 나. 教会に行って賛美を捧げたんだけど涙出てきましたと。 내가
권사 직분을 받았어. また私が監視という職分を受けましたと。 또 뭐 오래 다니면 구원받는 줄 알고요. また長く通えばそれが救われると考えながら通っています。 정확하게 답을 줘야 돼요. その時には正確な答えを与えられなければいけません。 예수님이 그리스도가 아니면 절대로 구원받을 수 없어요. イエス様がキリストなかったら絶対に救われることはできないということです。 그래서 우리가 확인해 줘야 そして 됩니다. 私たちは確認をしなければいけません。 하나님은 눈에 안 보이는 영이십니다. 神様というのは目に見えない霊であられます。 하나님을 어떻게 알 수 있냐? 말씀으로 알 수 있습니다. 一体神様はどのように分かることができるでしょうか。御言葉によって分かることが 또 できます。 만물을 창조하신 하나님이 사람을 어떻게 창조하셨냐 하면 영적인 존재로 창조하셨어요. 万物を創造された神様が人間を一体どのように作られたかと言いますと、霊的な存在として作られました。 육체를 흙으로 만드시고 흙으로 만든 육체 안에 하나님의 영이 함께 있어요. 肉体を土地を地に作り、土地を地に作った人間に神様の霊が共にいました。 이걸 하나님의 형상이라 그러거든요. このことを指して神の形と言います。 그러니까 만물을 정복하고 다스릴 수 있는 삶은 따라와줘요. そして万物を従い治める生活というのはそれについてくるということです。 근데 하나님은 뭡니까? 눈에 안 보이잖아요. 神様は目では見えないではないでしょうか。 근데 인간은 피조물이거든요. しかし人間という被造物です。 그러니까 하나님을 떠나서는 살 수가 없어요. 神様は離れては生きることができないということです。 하나님을 떠나서는 정복하고 다스리는 삶을 살 수 없어요. 神様は離れては征服し治める生活をすることができないというこ 근데 とです。 하나님은 말씀이기 때문에 하나님과 함께 할 수 있는 말씀 창세기 2장 17절을 주셨습니다. 神様は御言葉のために神様と共にいることができる御言葉として創世記2章17節の御言葉をくださいました。 선악을 알게 하는 실과 먹지 마라 먹으면 죽는다. 善悪の知識を取った食べてはない、取った食べてはあなたは必ず死ぬと。 이 말씀은 곧 하나님이에요. この御言葉が神様であられます。 그러니까 하나님 떠나면 죽는 거죠. そして神様を離れてしまった時には死ぬしかありませ 근데 ん。 요거를 타락한 천사 사단 마귀 귀신이 알고 있었어요. しかしこのことを堕落した見つかりサタン、悪霊という存在が知っていました。 하나님이 축복하신 아담하와가 선악과 따먹으면 자기가 장악할 수 있는 걸 알고 있었어요. 神様が創造されたアダムとエヴァが善悪の知識を取って食べるとき自分自身が掌握することができるということを知っていました。 창세기 3장 4절 5절에 뱀 속에 そ 들어갑니다. して創世記3章4節から5節蛇の中に入っていきました。 그래서 하와한테 가서 거짓말을 하는데 얼마나 간사하게 거짓말을 하는지 몰라요. そしてエヴァのところに嘘をついたんですけど、どれほど巧妙に嘘をついたかわかりません。 이 속에는 요 선악과 따먹게 하는 게 목적이에요. 心の中にあるのはこの善悪の知識を取って食べることが目的でした。 근데 하와한테 가서 얼마나 거짓말을 이렇게 잘하는지 몰라요. しかしエヴァのところに行ってどれほどその嘘をよく言ったかわかりません。 하나님이 이 모든 동산에 있는 실과를 먹지 말라 하시더냐 이렇게 메시지를 던졌거든요. 神様はこの備えあるどのような期間を取って食べてはいけないと言ったのか、そのようなメッセージを投げかけました。 그러면서 하와에게 틈을 봅니다. そしてエヴァの隙を狙ったということです。 그 틈을 가지고 뱀이 사단이 이렇게 하와에게 이 말씀 떠나도록 이렇게 유혹하거든요. この隙をついてサタンはエヴァに御言葉を離れるように誘惑しました。 하와가 두 가지를 잘 몰랐어요. エヴァは二つのことをよく分からずにいまし 이 た。 언약이 좀 희미해졌고요. この契約は少し薄い状態でした。 그리고 뱀 속에 들어온 사단의 존재, 영적인 존재를 잘 몰랐어요. また蛇の中に入っていた存在、サタンという霊的な存在についてよく分かりませんでし 뱀의 た。 말을 들으니까 선악과 따먹어도 얼마든지 노력하면 살 것 같았어요. 蛇の言うことを聞いています。善悪の知識を取って食べたとしてもどれほどで努力してまたよく暮らすことができるように見 뱀이 えました。 나중에 뭐라고 얘기합니까? 後でこの蛇は何と言ったでしょう 네가 か。 하나님 되면 되는 거 아니냐? あなたは神様になると、そのように。 근데 하와가 뱀의 말을 듣고 선악과를 따먹게 됩니다. しかしエヴァは蛇の言うことを聞いて善悪の知識を取って食べてしまいました。 그게 바로 죄예요. これがまさに罪であるということです。 하나님을 안 믿은 게 죄라니까요. 神様を信じないことが罪であるということです。 결국 육체 안에 영적인 변화가 생겼습니다. 結局は肉体の中に霊的な変化が起こりました。 영이 없는 건 시체잖아요. 霊がない状態が死体 근데 の状態なんでしょう 하나님의 か。 영이 떠나가고 사단의 영이 인간의 육체 안에 들어왔어요. 神様の霊が離れてしまい、サタンの霊がこの肉体の中に入ってきてしまいました。 이거를 원죄라 그래요. このことを指して現在と言います。 그러니까 이때부터 태어나는 모든 사람은 엄마 뱃속에 태어났는데 마귀의 영을 갖고 태어나요. この時から生まれた全ての人たちはお母さんの中から生まれてくるんですけれども、悪魔の霊を持って生まれてきます。 그러니까 마귀가 눈에 안 こ 보이잖아요. の悪魔というのは目では見えないではないでしょうか。 그러니까 마귀가 자기를 섬기게 하는 게 에베소서 2장 2절의 이 세상 풍속이에요. そして悪魔が騙す方法がエペソビト手紙2章2節この世の中の流れであるということです。 사람들이 제사 지내면서 이건 풍속이다 이러잖아요. 人たちは法事などをしながらこれがこの世の流れである、そのように言うではないでしょうか。 맞들이 하면서 그거는 이 다 공동체 살아가려면 그렇게 하는 거다. また祭りをしながらもこれは共同体で生きる中でしなければいけないと言います。 근데 성경은 뭐라고 얘기했냐면요. し
しかし聖書は一体何と言っているでしょうか。 이 세상 풍속을 쫓는 게 사단을 쫓는 거라 그랬거든요. この世の流れに従っていくことはサタンに従っていくことだと言いました。 이게 귀신을 섬기면 귀신이 가문에 들어오잖아요. 悪霊を拝んだ時に悪霊は家系の中に入ってきます。 그럼 반드시 어디를 사로잡냐면 마태복음 11장 28절에 마음 생각을 そ 사로잡아요. の時一体どこを捉えてしまうでしょうか。マタイの福音書11章28節、心と考えを捉えてしまいます。 마음 생각이 이게 난 줄 알지만 귀신이 붙잡고 있는 부분이거든요. 心と考え、自分自身だと思うんですけど、悪霊に囚われてしまっている部分です。 그러니까 하나님을 떠나서 마귀에 소속돼 있으니까 정신병은 올 수밖에 없는 そして 것입니다. 神様はない悪霊に囚われてしまったために政治的病は来るしかないということです。 둘이 어렸을 적에는 이렇게 가려져 있다가요. そのようなものは幼い時には隠されています。 중고등학교 때는 드러나기도 하고요. しかしそれが中高等部に上がるにつれ表に現れてくるようになります。 그래서 좀 나이가 들면 그게 완전히 사로잡히잖아요. また年を取ってしまいますと結局それに完全に捉えてしまうではないでしょうか。 그러다 어느 날 사도행전 10장 38절에 마귀에게 눌린 육신의 모습이 보이기도 하고요. そしてある日、使徒の時10章30節、悪霊に制せられたそのような姿として現れる場合もあります 이런 し、 영적인 것들이 눈에 このよ 보입니까? うな霊的なことは目で見えるでしょうか。 병원에 가니까 신경성이라 그러네요. また病院に行ってみたら神経病と言われました。 그리고 뭡니까? 귀신이 가져다 주는 병은 의사가 못 ま 고쳐요. た悪霊によってもたらされた病というのは、医者でも治すことができません。 암이 걸려도요, 또 다른데 또 생겨요. 癌にかかったんですけど、また他のところに違う病気になって 그러다 しまいます 뭡니까? 한번 히브리서 9장 27절에 한 번 죽는 것은 정한이치 죽음 뒤에 반드시 심판이 있고요. またヘブル手紙9章27節、一度人間は死ぬことは定められて死んだ後には審判が待っています。 누가복음 16장 19절 31절에 보니까 영원한 내세 지옥이 기다리고 있는 ま 것입니다. た、ルカの福音書16章19節から30節を言いますと、永遠な来世である地獄が待っているということで 이 す。 죽음 뒤에는 반드시 그 가문에 있었던 귀신이 누구한테 가느냐? 이 후대에게 내려갑니다. この死んだ後にはその家系に悪霊を置いてどこに行くでしょうか。次世代のところに行きます。 그러니까 사람들은요, 이 눈에 드러난 삶의 문제가 문제라고 생각한다니까요. 今人たちはこの目に現れて生活の問題、これが問題だと考えています。 그러니까 이 삶 해결해 보려고 어떤 종교를 가져보기도 하고요. そしてこの生活を解決してみようと、ある宗教を持ったりもしますし、 교회도 이렇게 そし 다녀본다니까요. て教会にも通ってみます。 그리고 선행도 해보고요. また、善行、良い行いもしてみます。 또 철학을 가지고 공부도 ま 해봅니다. た、哲学などを持って学びもしています。 영이 안 바뀐 이 모든 거는 이렇게 뭡니까? 헛수고입니다. しかし、霊の変わらないこのようなすべてのものは、結局は、ローク、ただの虚しさです。 그러니까 눈에 안 보이는 영이신 하나님이 우리를 만나 주시려고 이 땅에 보이는 하나님 예수님으로 そ 오셨습니다. して目に見えない霊である神様が、この地私たちの問題を解決するために目に見える神様として来られました。 그 죄값은 죽어야 その 돼요. 方がイエス様で罪の代価として死な 그러니까 なければいけません。 예수님은 원죄 없는 사람 여자의 후손으로 이 땅에 そ 오셨어요. してイエス様は、現在はない女の子孫としてこの地に来られました。 그러니까 십자가에서 우리 죄를 위해서 죽으신 そ 것입니다. して十字架の私たちを罪の身代わりだって死んでくださいました。 그리고 예수님은 하나님이기 때문에 사망 권세 잡고 있는 사단의 권세를 깨뜨리시고 부활하신 またイエ 것입니다. ス様は神様のために人形を立ててサタンの仕業を打ち砕かれ、そして復活をされました。 그리고 우리에게 하나님 만나는 길을 そ 여셨어요. して私たちは神様に会うことができる道を開いてくださいました。 이 세 가지를 십자가에서 죽고 부활하시면서 예수님이 하신 일을 그리스도라 그럽니다. この三つの働きを十字架の上で死に復活されながらイエス様がなされた働きをキリストと言います。 그래서 예수님이 하신 일 그리스도를 요한복음 1장 12절에 영접할 때 우리가 하나님의 자녀가 되는 권세를 얻게 되고요. ですね、イエス様がなされた働き、ヨハネの福音書1章10節、私たちはそのことを受け入れするときに神様の子供になることができます。 요한복음 5장 24절에 사망에서 생명으로 옮겨지게 되고요. また、ヨハネの福音書5章24節、死から命に移されるようになります。 우리의 육체가 하나님의 집이 되는 私 것입니다. たちの肉体は神様の家となります。 그래서 어떻게 하면 되냐? そして一体どのようにすればいいでしょうか。 교회에 다니는 게 아니라 예수를 그리스도로 영접해야 돼요. 教会に通うわけなく、イエスをキリストとして受け入れしなければいけないということです。 그때 우리 안에 영이 바뀌어요. この時私たちの中にいる霊が変わります。 그럼 언제가 시간표입니까? だとしたら一体いつが時刻表でしょうか。 잠언서 27장 1절에 보니 내일을 자랑하지 말라 그랬어요. 箴言27章1節を言いますと、明日を誇るなと言われています。 내일은 우리 일이 아니고요. 明日は私たちの日ではない。 이 말씀 듣는 이 시간이 시간표인 こ 것입니다. の御言葉を聞いている今、この時間が時刻表だということで 그래서 す。 어떻게 하면 そ 되느냐? して一体どのようにすればいいでしょうか。 기도로 할 수 있습니다. 祈ることができるというこ 그래서 とです。 사람들에게 우리 새신자에게 불신자들이 왔을 때 반드시 이 부분을 체크해
보셔야 돼요. そして人たちに、また見知らたちが来た時には、必ずこの救いの道をチェックされなければいけない。 그리고 영적 기도는요, 반드시 소리 내서 하라 그래야 돼요. また、この受け入れ祈りは必ず声を出してすることができるようにされなければいけません。 그리고 나중에 영접하고 물어봐야 돼요. そして受け入れした後に後で聞いてみてください。 하나님 어디 계시냐고. 一体神様はどこにおられますかと。 분명히 그건 중요한 얘기거든요. これはとても重要なことです。 이 영이 바뀌고 하나님의 자녀가 되면 그때부터 가르치는 게 기도인 것입니다. この霊が変わり神様の子供となったとその時から教えることが祈りであるということです。 우리가 기도는요, 영적인 과학이에요. この祈りというのは霊的な科学です。 무슨 얘기냐? 눈에 안 보이는데 눈에 보이는 증거로 나타나는 こ 거거든요. れは何を言ってるかと言いますと、目に見えないですけど、目に見える証拠として現れるということ 우리 です。 마리아 전사가 이렇게 미인이잖아요. マリア伝道師が美人なんですけれども、 그 사진을 찍으면 그렇게 이쁘게 나와요. 写真を撮っていますと、とても綺麗に写っています。 네, 아침에 세수 안 하고 이렇게 할 때 가끔 볼 때 있거든요. しかし朝、顔も洗わずに会うことがあります。 그때 사진 찍으면 또 그렇게 나와요. しかし写真を撮ると、また綺麗に写っています。 기도가 그렇게 나오거든요. 祈りもそのように出てくるということです。 불신앙을 갖고 기도하면 불신앙의 응답이 와줘요. 不信仰を持って祈るときには不信仰の答えが来ます。 근데 정말 내가 믿음을 가지고 기도하면 믿음의 결과가 눈에 안 보이는데 눈에 보이는 증거로 しかし 나타난다니까요. 私は信仰を持っているとき、信仰の結果では目に見えないですけど、目に見える証として、証拠として現れるようになるという。 그래서 오늘 본문에도 예레미야가 시위대 뜰에 감옥에 갇혔단 말이에요. そして今日の、本文を見ていますと、エレミヤが、これは牢の中に入れられているということです。 시위대 뜰에서 아무것도 할 수 없다고 생각했거든요. 干渉庭で何もすることができない、そのように考えました。 근데 그때 하나님이 이렇게 기도하라 그러잖아요. しかしこの時に神様は祈りなさいと言われた 너는 のでしょ 내게 うか。 부르짖으라. あなたは私を呼び求めなさい。 그러면 뭐라 그랬습니까? 크고 비밀한 일 그리스도의 비밀을 알게 하신다고요. その時に、あなたの知らない理解を超えた大きなこと、それはキリストの奥義をあなたに告げようと言われました。 잔소리하지 않고 모든 걸 움직일 수 있는 게 기도인 것입니다. 小言ではなく全てのことを動かすことができるのが祈りであるということです。 그래서 우리가 약속을 붙잡고 기도해야 そして 되는데요. 私たちは約束を握って祈らなければいけませんが。 성경에는 기도에 대한 약속이 聖書を 있습니다. 見ていますと祈りに対する約束が出てきてい 근데 ます。 기도하기 전에 가장 중요한 게 뭡니까? 祈る前に一番重要なことは何でしょうか。 히브리서 11장 6절에 믿음을 갖고 기도하는 ヘブル 것입니다. の手紙11章6節です。信仰を持って祈るということです。 하나님의 자녀가 하나님 앞에 기도하는데요. 神様の子供は神様の前に祈るんですけれども、 반드시 그가 자기를 찾는 자에게 상 주시는 이심을 믿고 기도하는 것입니다. 必ず神を探す者には報いてくださる方のことを信じて祈るということです。 그래서 마태복음 21장 21절 22절에도 보면 나왔어요. それがマタイの福音書21章11節から22節にも出てきています。 믿고 구한 것은 받은 줄로 알라 그랬거든요. 信じて求めたものを受けたとそのように信じて祈りなさいと言われました。 그러니까 반드시 내가 하나님 자녀가 예수 이름으로 하나님 앞에 기도할 때 하나님 반드시 응답하시겠다고 약속하셨거든요. 神様の子供はイエスの皆によって神様に祈って神様は必ず答えてくださると言われました。 하나님은 못하시는 게 있어요. しかし神様はできないことがあります。 거짓말을 못하세요. 偽ることだけはできませ 그렇기 ん。 때문에 하나님의 약속을 믿는 게 무척 중요하죠. 神様を信じるという信仰はとても重要だというこ 또 とです。 뭐라 그랬냐면요. 누가복음 11장 13절에 보니까요. また何と言ったでしょうか。ルカの福音書11章13節を見ていますと、 구하는 자에게 성령을 주시지 않겠느냐 이랬거든요. 求める者に御霊をくださると言われました。 실제로 구원받은 자에게 제일 필요한 게 뭡니까? 実際的に救われた人にとって一番重要なことは何でしょうか。 성령 충만입니다. 聖霊の満たしであるということです。 성령 충만하면 하나님으로 충만한 거잖아요. 聖霊によって満たされていることは神様によって満たされているということです。 그러면 믿어주면 되잖아요. だとしたらそのことを信じることができさえすればいい 그죠? のでしょう 그러니까 か。 진짜 우리에게 필요한 건 성령 충만한 기도가 필요한 거거든요. 誠私たちにとって必要な祈りは聖霊の満たしを求める 그 祈り。 누가복음 18장 7절에서 8절에도 보면은요. またルカの福音書18章7節から8節を見ますと、 무슨 얘기입니까? これは一体何を言っているでしょうか。 억울한 과부가 이렇게 막 그 원한을 풀어달라고 이렇게 재판장을 불의한 재판관을 찾아가잖아요. やもめがこの裁判をやり直してほしいと悪い裁判官のところに行くではないでしょうか。 근데 불의한 재판관이 그 여자가 끊임없이 올 걸 알고 귀찮아서도 들어주거든요. しかしその悪い裁判官もこのやもめが続けてくると思い、結局めんどくさいためにもう一度裁判をしてあげます。 그런데 하물며 택하신 백성이 밤낮 부르짖는 원한을 하나님이 풀어주시지 않겠느냐. だとしたら、
選ばれた神様の子供が広めるを求めることを神様が聞いてくださるのではないかと。 중요한 게 뭡니까? その中で重要なことは何でしょう。 택하신 백성이 기도하는데요. 選ばれた民の祈りと言っています。 하나님의 자녀가 기도하는데 하나님이 왜 기도를 안 들어주시겠느냐? 神様のことを祈るんですけど、なぜ神様は答えてくださらないかということです。 또 요한복음 15장 7절입니다. また、ヨハネの福音書15章7節です。 너희가 내 안에 내 말이 너희 안에 이렇게 거하면 그랬거든요. あなたが私の中に、私のことはあなたの中に宿っている時と言われました。 말씀 가지고 기도하라고요. それは御言葉を握って祈り 또 なさいということです 요한복음 15장 16절에도요. また、ヨハネの福音書15章16節も、 너희가 나를 택한 것이 아니라 내가 너희를 택하여 세웠나니 이랬어요. あなたが私を選んだわけでなく、私があなたを選び任命したと言われています。 하나님이 우리를 부르셨거든요. 神様は私たちを召してくださったということ 그리고 です。 요한복음 16장 24절이죠. また、ヨハネの福音書16章23節 예수 이름으로 기도할 때 기쁨이 충만할 때까지 주시겠다고요. 24節です。イエス様の皆によって祈るときに、喜びで満ち満ちるためにであるという。 그래서 하나님이 약속하신 걸 가지고 붙잡고 믿음을 갖고 기도하는 것입니다. 神様が約束されたことを握り、信仰を持って祈るということ 그 です。 기도는 영적인 ま 과학입니다. た、祈りというのは霊的な科学であるという。 눈에 안 보이는데 눈에 보이게 증거로 目で 나타납니다. は見えないですけど、目に見える証として現れるためにです。 그래서 기도는 영적인 것을 사실화하고 내 것으로 누리는 것이 기도잖아요. 祈りということは霊的なことを事実化して、私のものとして祈ることが祈りじゃないですか。 기도하면 성령이 역사합니다. 祈るときには聖霊が働かれます。 성령이 역사하면 누가 동원되냐면요. 聖霊が働くときって誰が動員されているか。 반드시 주의 천사가 동원됩니다. 必ず主の御使いが使わされます。 왜냐하면 하나님이 일하실 때 동원되는 게 천사거든요. なぜかと神様が働かれるときに使わされるのが御使いのために。 그때 흑암이 무너져요. またこの時に暗闇の勢力が打ち砕かれま 이거 す。 눈에 안 보이는 일들이에요. 세 가지는. この3つのことは目で見えないことです。 그래서 성경에 보면 정말 마가다락방에서 언약을 갖고 기도했잖아요. ですので、聖書を見ていますと、マルコの屋上の場では契約を握って祈ったのではないでしょうか。 근데 사도행전 2장에 보니까 그 마가다락방에 뭡니까? 성령이 불같이 임했거든요. しかし、その時2章を見ますと、マルコの屋上の場に聖霊が火のように現れました。 그리고 또 뒤에 사도행전 12장에 보면 베드로가 옥에 갇혔어요. また、書の働き12章を見ていますと、ペテロが監獄の中に捕らえられてしまいました。 근데 초대교회 성도들이 모여서 기도하고 있었거든요. しかし、その時、初代教会生徒の人たちは集まって祈っていました。 그때 하나님이 주의 천사를 베드로에게 보내서 옥문이 열려서 베드로가 데리고 나오잖아요. それで神様は主の御使いを牢に送られ、そして牢の扉が開かれ、そしてペテロが出てきたらないでしょうか。 저는 이런 하나님의 말씀이 300% 믿어집니다. 私はこのような神様の言葉を 300% 信じることができます。 너무나 맞거든요. あまりにも正しいからです。 그러면 반드시 흑암이 そ 무너져요. の時必ず闇の勢力が打ち砕かれる。 성령이 역사하고 천사가 동원돼야 하나님의 나라가 임합니다. 聖霊が働き、そして御使いが使わされてこそ、暗闇は打ち砕かれている。 왜 내게 이런 일이 자꾸 일어나지? なぜ私このようなことは続けて起こるんだろう。 그 영적인 배경은 우리가 구원받을 때 바뀌었는데요. 霊的な背景と私たちが救われた時に変わりましたが、 기도하지 않으면 영적인 상태가 불신자 상태가 우리 주변에 있거든요. いなかったとしたら、この霊的な状態の未信者の状態、私たちの周りにはあります。 그러니까 가문에 있는 거, 또 우리 개인에게 있는 이런 영적인 상태가 주변에 있다니까요. そして家計にあること、または個人にある、そのような霊的な未信者の状態が周りにあるということです。 그게 무너지고 하나님의 나라가 임하는 길이 기도입니다. それが打ち砕かれ、神様の国は望む道が祈りであるということ 그럼 です。 이 세 가지가 진행되고 나서야 그때 눈에 보이는 증거가 그때 こ 나타납니다. の3つが進行されてこそ、その後から目に見える証拠、証が現れるようになります。 이때 뭡니까? 그 하나님이 해답을 주든지 뭡니까? 응답을 주든지 하세요. ここで神様は回答をくださるか、また答えをくださいます。 우리가 불신앙인지 이런 것도 잘 모를 때가 있어요. 私たちはこれが不信仰であるか、そのようなこともよくわからないときがあります。 불신앙한다는 증거가 뭡니까? 不信仰をしているという証拠は何でしょうか。 염려가 자꾸 되어져요. 続けて思い煩いが出てくるということです。 우리도 모르게 자꾸만 뭡니까? 인본주의가 また 되어져요. 私たちは知らないで続けて人本主義を使ってし 근데 まい 그게 ま 내 す。 생각인 줄 알아요. しかしそれがまた私は考えだと思ってい 근데 ます。 그게 언제 무너지는지 し 아십니까? かしそのようなことはいつ崩れるでしょう 그 か。 그리스도를 묵상하고 우리가 받은 축복을 누릴 때
흑암이 무너지면 알게 돼요. キリストを黙想し、また私たちがなさった祝福を味わったとき、暗闇の勢力が打ち砕かれたということを分かるようになり 아, ます。 그때 염려가 떠나간다니까요. その時に思い煩いが離れていくということで 이 す。 말이 뭔지 이해가 돼요. そして、このピリピリの時4章6節から7節言ってることが何だろうかということを 아, 分かります。 귀신이었구나. ああ、悪霊だったんだなと。 아, 이 문제를 갖고 내 마음에 염려를 갖다 주고 이러는 게 나는 그 문제 해결되면 되는 줄 알았더니 그게 귀신이 나를 그걸 갖고 이용했구나. ああ、この問題を持ってきて私に思い技を与えていたの。私はこの問題さえ解決されればいいと思っていたんですけど、しかしこの問題を持ってきた存在は悪霊だったんだなと。 그래서 우리가 그리스도를 묵상하고 우리가 받은 축복을 갖고 기도를 할 때 반드시 빌립보서 4장 6절 7절에 마음과 생각에 하나님이 주시는 응답이나 해답이 있다니까요. ですね、私たちがキリストを黙想し、また私たちがなさった祝福を置いて祈るときに、必ずピリピリの4章6節から7節、神様は私たちに答えとまた回答を与えてくださるということで 그래서 す。 제일 중요한 게 마음과 생각을 지키는 거 아닙니까? そして一番重要なことは私たちは心と思いを守ることなんですよ。 문제가 아니라 마음에 안식이 없는 게 문제예요. 問題が問題でなく、心の中に安息がないことが問題だということです。 아니 열심히 기도하는데 마음이 시장바닥 같으면 되겠습니까? 熱心に祈っているんですけれど、しかし心の中が平安でなかったらいいでしょう 그래서 か。 그리스도를 묵상할 때 마음에 참된 안식이 오고요. そしてキリストを黙想するときに私たちは心の中には誠の平安が訪れ 또 る。 마음에 하나님이 말씀을 주시고요. また心の中に神様の御言葉を与えてくださいます。 그때 내 마음과 생각에 참된 뭡니까? 평안함이 와집니다. その時私の心と思いに誠の平安が訪れるようになるということ 그래서 です。 기도는 영적인 과학입니다. ですから祈りというのは霊的な科学であるという 그래서 こと 세 です。 번째 어떻게 기도해야 私は 됩니까? 3番見てどのように祈るべきでしょうか。 어떻게 기도하는 것도 중요하죠. どのように祈るかということも重要なんでしょう 그래서 か。 제일 먼저 성경에 마태복음 6장 33절에 너희는 먼저 그의 나라와 그의 의를 구하라 그랬어요. 一番最初に、マタイの口6章33節、あなたは神の御国とその義をまず第一に求めなさいと言われます。 왜냐면 마태복음 6장에 보니까 사람들이 맨 염려하고 있는 거예요. なぜかというと、マタイの口6章を見ますと、人たちはいつも思い煩いをしていました。 하도 염려가 많은 걸 아시고 예수님이 얘기하거든요. あまりにも思い煩いをたくさんしているということをイエス様は知っておられ言われたことです。 공중에 나는 새를 봐라. 空の鳥を見なさい。 너희가 기르냐. あなた方は育てているのか。 하루 있다가 이렇게 죽을 그 들풀을 봐라. 너희가 물 주냐. また、一日後には火に投げられる野の草を見なさいと。 또 돈 많은 또 청년이 와갖고 또 염려를 합니다. また、お金をたくさん持って青年が来て思い煩いをしていました。 그러니까 돈이 또 중요하니까 돈을 또 두 줄을 섬기지 말라 이러거든요. そしてお金は重要であるけれども、それお金に二重で使わないとい 그래서 けない。 사람들이 돈을 얼마나 중요하게 여기냐. 돈하고 이렇게 다른 하나님을 또 한 주일을 못 섬긴다니까요. そして人たちはどれほどお金を重要に考えているかと言いますと、お金と神様、両方に使えることができる。 우리의 염려가 이렇게 많은 거 아시고 예수님이 이 말씀을 주셨습니다. 私たちの思い煩いこれほど多いということを知ったためにイエス様はこの御言葉をください 너희는 ました。 먼저 그의 나라와 그의 의를 구하라. あなた方はまず神の国とその義を第一に求めな 그리하면 さい。 이 모든 것 더하시리라. そしたらそれに加えて全てのものを与えてくださると言われ 다시 ました。 말하면 주기도문 갖고 そ 기도하라고요. してそれは主の祈りを置いて祈りなさいということです。 주기도문에 뭐 달라고 그런 거 하나도 없잖아요. 主の祈りを見ていますと、くださいという祈りが一つ 아버지를 もあり 누리는 ます。 거밖에 ただお 없어요. 父さんは味わい祈りしかありません。 중간에 이거 하나 나오죠. 일용할 양식을 주옵시고. 中間に見ていますと、日々の糧を与えてくださいって出てきます。 육신적일 것도 되지만 실제로 하나님이 뭡니까? 오늘 내게 필요한 은혜 달라고요. 肉体的なことあるかのように見えるかもしれませんけど、それは何なるかと言いますと、神様今日に私に必要な恵みを与えてくださいということ 아니 です。 하루 있다 죽을 들풀도 하나님이 먹이시고 입히시는데 하물며 너일까 보냐 그걸 욕하시잖아요. 次の日、その牢に、その燃やされる草も神様が育てられているんですけれども、だとすればそのように言われては何でしょうか。 그래서 정말 우리에게 하나님의 은혜가 필요합니다. ですね、誠に私たちは神様の恵みが必要であるということです。 그러면 하나님 이 모든 것 때문에 이렇게 기도하는 게 아니라 정말 우리가 구원받은 게 맞다면 우리가 기도할 건 이거밖에 없습니다. 私たちは全てのことを置いて祈るわけではなく、救われたとして私たちが祈ることは本当にこのマタイの口6章33節しかないという。 그래서 기도를 우리가 시간을 정해서 결단하시기 바랍니다. ですので私たちが祈るというのは時間を定めて祈ってください。 마귀가 살아있다는 증거가 뭡니까? 悪魔が今も生きているという証拠は何でしょう 이 か。 기도 못하도록. 祈ることができないようにしてきま 아니 す。 복음은 말하잖아요. ですね、このことを止めらないでしょう。 그럼 이제 복음을 누리는 기도만 못하면 돼. しかし福音を味わう祈りさえしなければそれでいい。 그러니까 마귀가 우리 주변에 늘 살아있다는 증거가 뭐냐? 그 기도만 난대 이렇게. ですね、悪魔は私たちの周り、今も生きている証拠は何でしょうか。祈ることだけはできません。 아유 새벽에 기도해야지. 早朝祈ろうと。
아니, 못 일어나. しかし起きることはできません。 아니, 저녁에 딱 빨리 이렇게 드라마 하나 보고 기도해야지. じゃあ夜早くドラマを1個見て、そして祈ろう。 아, 드라마 보는 게 또 재밌는 게 또 생겼어. ドラマを見ていたんですけど、また面白い番組がもう一つ出てきました。 차차차차 막 이러잖아요, です 우리가. ので、私たちがそのことを言って2時、3時と 아유, それを言います 내일부터 해야지, 이렇게. じゃあ明日からやろうと。 그 마귀가 살아있다는 それ 증거입니다. 悪魔が今も生きているという証拠 그래서 です。 다니엘 6장 10절에 다니엘이 뜻을 정하고 기도했다니까요. ですねダニエル6章10節を言います。ダニエルは心を定めて祈りまし 이게 た。 얼마나 중요한지 다니엘이 뭐라 그랬습니까? 내가 죽을 줄 알고도 기도하는 거를 멈추지 않겠다 ですね 그랬습니다. このことはどれほど重要であるかと言いますと、ダニエルは何と言ったかと言いますと、私が死んだとしても祈ることはやめないと言いま 그래서 した。 정시로 내가 정말 하나님이 주시는 힘을 얻겠다. ですね私たちが定時に神様がくださるその力を受けると。 가장 좋은 시간에 이렇게 새벽이나 정하시면 됩니다. ですね一番いい時間、また蒼天祈祷会の時間、そのような時間に時間を定めてください。 10분만 하시면 돼요. 10分だけされればいいので 그리고 す。 또 무시 기도가 얼마나 また 필요합니까? 常時祈りはどれほど必要でしょうか。 반대로 무시로 악령이 역사하잖아요. 反対に常に悪霊も働いてい 우리가 ます。 선택할 일이 얼마나 많습니까? 私たちが選択するべきことはどれほどたく 이 さんでしょうか。 성령인도 받는 무시 기도가 そし 필요하고요. て聖霊の導きを受けることができる常時祈り 그리고 が必要 우리가 であ 또 り。 집중해서 기도할 수 있는 시간도 また私 필요합니다. たちは集中的になることができるそのような時間も 그 必要で 기도는 す。 실제예요. 祈りというのは実 실제로 際的 하는 に 것입니다. 実際的にするということ 근데 です。 혼자 이게 잘 안 なか 되잖아요. なか一人では祈れません。 그래서 이게 장소도 중요하거든요. ですね場所もとても重要です。 그래서 모든 중심을 교회의 중심으로 하시면 すべ 됩니다. てのことの中心を教会を中心にしてみてください。 우리가 혼자서 이렇게 기도한다는 게 실은 잘 안 되거든요. 私たちが一人で祈ろうと思ってもなかなかで 그래서 きません。 교회 올 수 있는 사람 교회 오고 또 성전 중심으로 하면 되거든요. ですね教会に来れる方は教会に来てお祈りしたり、また神殿を中心にしてみてください。 모든 우선순위를 이걸로 바꾸면 돼요. すべての優先順位をこのことに変えてください。 우리가 열심히 뭐 하는 것보다 하나님이 역사하시는 게 빠릅니다. 私たちは何かを熱心にすることで神様が働かれることの方がもっと早いです。 그래서 우리가 두세 사람이 모인 그들 중에 나도 함께 하신 날이지 않았습니까? ですね私たちに二人三人いるところに私も共にいると言われたらないでしょう 그래서 か。 언제까지 이게 이렇게 기도가 정상이 되겠습니까? だとしたらこの祈りというのはいつまででしょうか。 기도가 행복해지면 돼요. この祈りが幸せになればいいということです。 하나님을 누리는 게 행복하면 되거든요. 神様を味わうということが幸せであればいいということです。 정말 우리가 받은 걸 갖고 아버지를 누릴 수 있다. 이게 최고의 축복인 줄 믿습니다. これ私たちは受けたことを置いてお父さんを味わうことができる、そのことが最高の祝福だということを信じます。 하나님 은혜를 神様 감사합니다. の恵みを感謝いたします。 정말 우리 일본에 있는 지교회들이 기도의 힘을 얻을 수 있도록 하나님이 축복하실 줄 믿습니다. これは日本にいる地教会が祈りによって力を得ることができる神様の祝福してくださることを願います。 기도를 방해하는 모든 흑암 세력이 예수 이름으로 떠나가고 주의 천사가 동원되는 은혜를 누리도록 축복하여 주옵소서. 祈りを妨害するすべてを暗闇勢力から離れていき、そしてこの祈りの祝福を味わうことができる主の御使いを使わせてください。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。アーメンアーメン。